హలో ఫ్రెండ్స్, మళ్ళీ మీ ముందుకు ఒక కొత్త ఛాలెంజ్తో వచ్చేసాము. ఇవాళ ఛాలెంజ్లో ఎప్పటిలాగా నేను ఇంకా మా అబ్బాయి ఇవాళ ఏం తింటున్నామంటే వైట్ రైస్, పెప్పర్ చికెన్ స్పైసీ, అలాగే పచ్చి పులుసు పాతకాలం నాటి అమ్మమ్మల స్టైల్లో చేశాను. అదన్నమాట. మళ్ళీ ఆనియన్స్ కూడా ఉన్నాయి. వీటి రెసిపీ కావాలంటే కొత్త ఛానల్కి వెళ్ళిపోండి. కొత్త ఛానల్ పేరు జేఎస్ ఫ్యామిలీ బ్లాగ్స్ వెళ్ళి చూసేయండి. అలాగే రెసిపీ చేసి అందులో చెప్పేసి ఇందులో అవసరం లేదు కదా ఫ్రెండ్స్, అందులో ఓకేనా. అలాగే మీరు ఎవరైనా ఫస్ట్ టైం వీడియోని చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఆల్రెడీ సబ్స్క్రైబ్ చేస్తే స్కిప్ చేయకుండా ఎండ్ వరకు చూసి నచ్చితే ఒక లైక్ కొట్టండి. అలాగే హై పాయింట్స్ కూడా ఇచ్చేయండి. స్టార్ట్ చేద్దామా? అలాగే పొడుపు కథ కూడా ఉంది, అందుకే ఎండ్ వరకు చూడండి. నేను అడిగే పొడుపు కథకి ఆన్సర్ చేయండి. రెడీ? 1 2 3 స్టార్ట్. బా సూపర్ మమ్మీ. థ్యాంక్ యూ. సూపర్ టేస్ట్. ఇంకో విషయం ఫ్రెండ్స్, లాస్ట్ వీడియోలో నేనే విన్ అయ్యాను. మీరు నేను విన్ కాలేదన్నట్టు నాకు కామెంట్స్ పెడుతున్నారు, కావాలనే ఓడిపోయారు అనేసి. నేనే విన్ అయ్యాను లాస్ట్ ఛాలెంజ్లో. మీరు కావాలనే స్లోగా తిన్నారు, కావాలనే ఓడిపోతున్నారు అనేసి పెట్టారు. నేను విన్ అయినాక ఇంకెట్లా ఓడిపోవాలనుకుంటాను. అంటే వీడియో మొత్తం చూడట్లేదు ఫ్రెండ్స్ మీరు. అర్థం కాలేదు. అందరు కామెంట్స్ నా గురించి పెట్టారు, నేనే విన్ అయితే ఏంటి నాకే వస్తున్నాయి అనుకున్నాను. పచ్చి పులుసు చూద్దాం. పాతకాలం పచ్చి పులుసు అంట. బా సూపర్ ఉంది ఫ్రెండ్స్, ట్రై చేయండి కంపల్సరీ. సూపర్ అంటే అసలు సూపర్ ఉంది. కొత్త ఛానల్కి వెళ్ళి రెసిపీ చూసి ట్రై చేసి చెప్పండి మాకు చెప్పండి ఎలా ఉందో. ముద్ద ముద్దకి సూపర్. ఎంత బాగుందో తిన్నాను. సూపర్ ఉంది.
మమ్మీ ప్లేట్ నీట్గా ఉంది, నా ప్లేట్ గందరగోళం. నా ప్లేట్ కూడా అట్లా ఉంది కదా. నీ రైస్ కర్రీ ఉంది. మొత్తం మిక్సింగ్ అది. అసలు ముద్దకి మళ్ళా తినాలనిపిస్తుంది కదా. కానీ ఛాలెంజ్ కదా. ఛాలెంజ్ అన్న విషయం మర్చిపోయి మంచిగా తినాలి అందులో. అప్పుడే అయిపోయిందా పీసులు కూడా? అది ఇది ఆగలేదు అంటారేమో. ఇవన్నీ ముక్కలు ఇంకేమక్క మీది పీసులు మిగిలిపోయినాయి కాబట్టి నీదో ఓడిపోయింది. నేను గెలిచాడా నాది. నేనంతే గెలిచాను. నేను బిడ్డ 3 ఇది అయిపోలే. ఇది కూడా మొత్తం తినలేదు. 3 పీసులు ఉల్లిగడ్డ అసలు క్లీనే చేయలేదు ప్లేట్ చూడు. కాబట్టి నీదో ఓడిపోయింది. మంచిగా తినాలి మొత్తం. ఓకే ఓకేనా? ఇప్పుడు తింటామైంది. నెక్స్ట్ ఛాలెంజ్లో తింటా. ఓకే బయట అసలు పులుసు కూడా వెళ్ళిపోయాను చూడండి. నేనైతే మొత్తం క్లీన్ చేసేసిన కాబట్టి నేను గెలిచాను, ఇది ఓడిపోయాను. ఇప్పుడు పొడుపు కదా. ఏంటంటే చెట్టుకు పుట్టని కాయ కొరికితే భలే రుచి, ఇది పొడుపు కదా. దీనికి ఆన్సర్ తెలిస్తే టక కామెంట్ చేసేయండి. ఫస్ట్ కామెంట్కి పిన్ చేసేస్తాను ఫస్ట్ రైట్ ఆన్సర్కి. మర్చిపోయిండు అంటే పొడుపు కదా ఆలోచించడం. అదే అర్థమైంది. మళ్ళీ చెప్తున్నాను, చెట్టుకు పుట్టని కాయ కొరికితే భలే రుచి, కామెంట్ చేసేయండి తొందరగా. అలాగే ఫ్రెండ్స్, మీకు మా వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. వాటి కింద నెక్స్ట్ ఛాలెంజ్లో కలుద్దాం. బాయ్.